งให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลางที่รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งในวันนี้เป๋นวันจันทร์ตี้ 15 เดือนกรกฎาคม พุทธศักราช 2567 ซึ่งก็ตรงกับขึ้น 10 ค่ำ เดือน 10 เหนือ ขึ้น 10 ค่ำแล้ว บอกศรัทธาญาติโยมทั้งหลาย แหม 5 วันก็จะเป๋นวันอาสาฬหปูจา วันเข้าพรรษา ก็ขอได้เตรียมเนื้อเตรียมตั๋วเข้าพรรษา อธิษฐานเข้าพรรษา รายการนี้จื้อว่ารายการมรดกธรรมกำเมือง วันนี้มาแตนรายการเสียงธรรมแสงอรุณของท่านผู้อำนวยการ ท่านพระครูอภิวัฒนวิกรม ได้มาแตนเนาะ ท่านพระครูติดศาสนกิจ บ่สามารถตี้จะนำรายการเสียงธรรมแสงอรุณ ก็เลยเอารายการมรดกธรรมกำเมืองมาแตน เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่าย วัดปากตางเจริญ แล้วก็ส่งไปต๋ามกระแสของอินเทอร์เน็ต มีหลายๆ สถานีมีจิตเป๋นกุศล ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมทั้งหลายได้รับฟัง อยู่ตี้บ้านตี้จองอย่างสะดวกสบาย นั่งฟังนอนฟัง ทำก๋านทำงานไปตวย ฟังไปตวย ก็เป๋นอันสะดวกสบายแก่ปอออกศรัทธาญาติโยมทั้งหลาย ได้นำเอาพระธรรมเตสนาลุกเข้าไปเถิงบ้านเถิงจอง เถิงตี้นอน เป๋นอันสะดวกสบาย ใจ๊เทคโนโลยีเป๋นประโยชน์ ก็ขอขอบคุณอนุโมทนาเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าที่ทุกท่าน ตี้ได้มีส่วนร่วมในก๋านนำรายก๋านพระธรรมเตสนาไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมทั้งหลาย ขอขอบคุณแก่ศรัทธาสาธุชนทุกท่านตี้ได้เปิดเครื่องรับฟังในเจ๊านี้ อาตมาก็ขอได้นำเอามรดกธรรมกำเมืองมาเตสน์เตสนาในวันนี้ก็คือผ้าตั๊ดห้าเส้น ผ้าตั๊ดนี่เป๋นของซื่อตรง เป๋นของตรง นั่นก็คือศีลห้านั่นแหละ ป้อออกศรัทธาญาติโยมตังหลาย ศีลห้าเป๋นกฎหมาย เป๋นข้อปฏิบัติของจาวพุทธเฮา เป๋นข้อปฏิบัติของพุทธศาสนิกชนทั่วไป เปิ้นฮ้องว่าศีลห้า ศีลคือข้อประพฤติปฏิบัติ เป๋นของตี้ควรเอานำมาใจ๊ของจาวพุทธ ถ้าบ่ใจ๊ก็ถือว่าผิดศีล เหมือนกับกฎหมายบ้านเมือง ป้อออกศรัทธา ประชาชนทั่วไป บ้านเมืองเปิ้นก็มีกฎหมายข้อบังคับ ถ้าทำผิดก็ต้องได้รับโทษ ได้รับไปต๋ามหนักเบา เช่นเดียวกั๋น จาวพุทธเฮาก็ต้องมีศีล ต้องมีปฏิบัติหื้อซื่อตรง จะเป๋นอย่างใดนั้น ก็ขอป้อออกศรัทธาญาติโยมตังหลาย ได้รับฟังตั้งอกตั้งใจ๋สดับรับฟังพระธรรมเตสนา พระตัดห้าเส้น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันปากั๋นตั้งหน้าอยู่ฟังธรรม ยอมือต่ำน้อมไหว้ย้อน มักใจ๋ใฝ่หมายใค่ผันผาย ป๊นจากตางตุ๊กข์ยากเคืองกา ผาถนาใฝ่หอยยังสุขจื้นจ้อยสามประก๋าน คือสุขสำราญยิ่งมีจุสิ่งดังประสงค์ ในแขวงโขงลุ่มฟ้า คือสุขแหล่งหล้าเมืองกอน สุขเมืองบนเต๊ดต้องแตน แขดแดนขีดอองเมืองสวงสวรรค์ เป๋นนิรันดร์ค่ำเจ๊า บ่โศกเศร้าเคืองกา มีตัณหานับบอด ตุ๊กข์จิ่งวอดดับหาย ได้ผันผายไปสู่ยังตี้อยู่เนรปาน จิ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด รักษาแขวดกับตั๋วกับต๋น บ่เมาวนด้วยตังบาปอันก้าหยาบนานา ปากั๋นมาพร้อมหน้า ดูท่าระดับฟังธรรม ฟังแล้วหื้อจ๋ำจื้อได้ ก้อยเกาะแก่นใก้ เอาแก่นเอาสาร เป๋นญาณปาป๊นเคืองเขตเคืองกา แถมพยาตั๋วเก่าหื้อมักเต้าปันปุน ปกยกหนุนเติมกำหื้อล่วงล้ำเคืองขี กำสอนมีติดต่อจุ่งตั้งผาสาทลอดาฟังบัดนี้เด็ดเตอ มนุษย์สาอันว่าคนญิงจายโลกใต้มีบ่ไร้สังขยา หลายภาษาเจื้อเผ่า พ่องนั้นเล่ามัวดำกระตำกรรมถอยไร้ บ่เว้นไว้ตึงวันตึงวัน พ่องมีใจ๋มันแผ่กว้าง หุมก่อสร้างตางดี พ่องก็มั่งมีหลายแหล่ พ่องก็ตุ๊กข์นักแก่อนาถา อันว่ามนุษย์สาเฮานี้ กั๋นอยู่ร่วมตี้เดียวกั๋น มีอันนั้นมากเต้าหากนานา เล่าจิตตังกั๋นบ่มีกำสั่ง ก็ถ้าบ่มีกำสั่งบัณฑิตาไว้ ย่อมถอยไร้หึกหนา ยิ่งกว่าหมู ยิ่งกว่าหมาจ๊างม้า ยิ่งกว่าสัตว์ถ้วนหน้าและงัวควาย เหตุนั้นนักปราชญ์ตังหลายแต่ก่อน เจ้นปู่หม่อนปิตา จึงบัญญัติข้อห้ามไว้ในใจ๋ เปื้อเอาไปใจ๊หื้อคนน้อยใหญ่ได้ปฏิบัติต๋าม ก็เป๋นกองงามอันล้ำเลิศ ปาหื้อเกิดสวัสดี จ๋าเปียบดังคนในโลกีน้อยใหญ่ จักแป๋งเฮือนใหม่ปลูกสร้าง แป๋งตูบยะย่างมุงคา ตั้งวัดวาโรงโบสถ์ ก๋ำแปงลวดวิหาร บ่หื้อปาปานกดโก๊ง หื้อถูกล่งกองมัน ก็ปากั๋นหนุ่มเฒ่า เอาเจื้อกมาวัดแต่เก๊าเถิงป๋าย ผ่อเล็งหมายถ้วนถี่ หื้อแม่นตี้กองดี บ่หื้อหนีแบบเบา อันนี้แลเล่าเปียบไว้ เป๋นดังผาตัดนั้นไส้ได้ไขมา อันว่าผาตัดห้าเส้นนั้น พระตี้ไหว้ต๋นยศยอด ได้ผายโผเตสนา ว่ามีปาณาปาตาเป๋นเก๊า สุราเมรยะนั้นเล่าเป๋นป๋าย ขอต้านตังหลายมวลหมู่ จงพร่ำฮู้ยาวไป เฮาจักไขกล่าวจี้หื้อฮู้ถี่ขียา อันว่าปาณานั้นเล่า หื้อเว้นบาปเศร้าจุประก๋าน บ่หื้อได้ทรมานผูกมัดขีขา ยังสัตว์น้อยใหญ่ บ่หื้อเอาไม้เคืองขี คือบ่หื้อตี๋ ค่ำฆ่ายังสัตว์ถ้วนหน้า ได้หลายประก๋าน ตี้เกิดมาเดินดิน สัตว์ตั๋วบินบนอากาศ ตั๋วอยู่หาดวังใส ตั๋วอยู่ในรุธรรม ตั๋วอยู่ในน้ำวังทาน หื้อมีกำสงสารใฝ่ฮอย ต่อสัตว์ใหญ่น้อยนานา กั๋นขีขาค่ำฆ่ายังสัตว์ลุ่มฟ้าโลกี๋ บาปกรรมมีหยาบจ๊านักเต้าฟ้าเร่ร่อน กั๋นฆ่ายังคนหนุ่มเนา บาปมากเต้าบ่โหด กั๋นฆ่านักบวชผู้มีศีล บาปนักยิ่งกว่าดินกับฟ้า กั๋นฆ่ายังป้อแม่ บาปซ้ำนักแต๊บ่อาจสังขยา อันว่าปาณาติปาตานี้ไส้ มันบ่ใจ้กำเบา ควรกึ๊ดเอาถ้วนถี่ ว่ากั๋นเฮานี้ได้กระตำ ยังปาปกรรมหยาบจ๊า คือได้ฆ่าสัตว์น้อยใหญ่ ตังเป็ดไก่และงัวควาย ฆ่าหญิงจายหนุ่มเฒ่า บาปนั้นเล่าใบ้บอด ก็ตกตอดเฮารา หื้อได้เคืองกาไหม้หมาด ตั้งแต่จาติปัจจุบัน หื้อได้หันในจาตินี้ บ่มีตี้สงสัย กั๋นเฮาต๋ายไปภาคหน้า จากลุ่มฟ้าเมืองคน ก็ได้เอาตั๋วเอาต๋นไปไหม้ตี้ลุ่มใต้อเวจี หลายร้อยปี๋เป๋นเขต กั๋นบาปเหลือเศษมีน้อย กรรมจ่องห้อยปาไป เกิดอยู่ในลุ่มฟ้า เป๋นสัตว์ต่ำจ๊าหมาหมู เป๋นป๋าปูเป็ดไก่ เป๋นจ๊างม้าควายและงัวควาย หื้อคนหญิงจายมวลหมู่ เอาไปฆ่าสู่กิ๋นกั๋น เป๋นดั่งเฮาหันนั้นเล่า ก็ย้อนกรรมเก่าปางหลัง มาปะปังตอบสาย จึงได้ตกร้ายอเวจี กั๋นกรรมมีบ่ขาด ได้ก้อยกาดไกลกลา ได้เกิดมาเป๋นคน มีตั๋วมีต๋น ผิดแผกเบา มีหูต๋าเล่าหนวกบอด มีแขนขาก๊อดมืองอ เป๋นขี้ตุ๊ดขี้เฮื้อน เป๋นเลือนเปื้อนตั๋วต๋น ตุ๊กข์ทรนยากไร้ หาเลี้ยงต๊องเลี้ยงไส้ต๋ามผาน บ่มีวงศ์วานปี้น้อง บ่มีเปื้อนป๊องมิตรสหาย พยาธิหลายไม้หมาด ย่อมมาปาดอินทรีย์ หื้อได้เคืองขีลำบาก กิ๋นยาก็หลายปากกู้บ้าน หมอจ๋นปอขี้คร้านจักยา ใค่ได้ฮับตุ๊กขเวทนา ไม่เอาก็ย้อนกรรมเก่าตี้ได้สร้างไว้มาเลยไล่ตวยตาน หื้อได้หันในปัจจุบันจาตินี้ ดังกล่าวจี้ไขมานั้นแลนา ส่วนอันว่าผ่าตัดเส้นตี้สองนั้นเป๋นข้อห้ามไว้ เอาไว้ถัดมา คืออทินนาทานานั้นเล่า อย่ามีใจ๋บาปเศร้าทริปอง ลักยังของต้านผู้อื่น อันเขาบ่ยื่นยอปัน ของจุอันอัน ตึงใหญ่ตึงน้อย มอกนิ้วก้อยป๋ายมือ อย่าถือตือลักว่า แม้นจักว่าใผบ่หัน อย่ามีใจ๋ผันโลภลัก ย้อนเป๋นบาปอันหนักมืดเศร้า ก็เฮานี่เล่าหาก เฮานี่เล่าหากฮู้ เฮาเป๋นผู้ได้กระทำ บาปและกรรมนั้นไส้ ก็หากมาได้แก่ตั๋วเฮา จุ่งคะนิงเอาถี่สั้น กึ๊ดสอดดั้นยาวไป ว่าเข้าของอันใดนั้นเล่า ผู้เป๋นเจ้าก็หวงแหน บ่หมายแควนละตอด กันมีคนมาสอดล่วงลัก ย่อมมีใจ๋ปักเอาไม้ปา หื้อได้เคืองกา เหตุนั้นนา พระพุทธเจ้าต๋นเป๋นเก๊าเจียงจีน ก็จึงได้บัญญัติศีลข้อนี้ เปื้อหื้อเป๋นตี้ห้ามไว้ บ่หื้อคนน้อยใหญ่สงสาร มีใจ๋พาลหอนหอมหืด ลักเอาของผู้อื่นยิ่งจาย เหตุมีโต้ษหลายใจ๋จ๊า คือกันอยู่ในโลกหล้าเมืองคน จักได้ทารุณเอาไหม้ในคุกในคอกใหญ่กังกา กันมะละนามวยม้างจากโลกกว้างเมืองคน ย่อมเอาตั๋วเอาต๋นไปสู่ยังตี้อยู่อเวจี เสวยตุ๊กขีหลายแล บ่เว้นแว่คืนวันแลนา บทถัดไปนั้นเล่า พระพุทธเจ้าไขปั๋นหื้อปากั๋นจ๋ำจื้อไว้ อย่าได้หื้อสูญหาย หื้อคนญิงจายน้อยใหญ่ได้ตวยไต่ปฏิบัติต๋ามยังผ่าตัดเส้นตี้สามนี้ไส้ เป๋นข้อห้ามไว้มีมา คือกาเมสุมิจฉาจาร นั้นโสด กันใผกระตำก็มีโต้ษหลายประก๋าน เหตุนั้นอย่ามีใจ๋หาญจื้นสู้ลักเล่นจู้หลายใจ๋ ผัวเมียใผก็แล้ว อย่าไปเล่นไปแอ่วมายา ควรนำหนาหลีกเว้น อย่าลื่นเล่นต่อต๋าม เหตุเป๋นตางดำไม่เอา ดังพระพุทธเจ้ากล่าวจี้ว่าก๋านเล่นจู้นี้มีโต้ษหลายมากกว่าหินกว่าทรายในน้ำ วิบากซ้ำลุมลา หื้อเคืองกาแตกม้าง ได้หาดฮ้างเสียก๋าน เป๋นเดือดเป๋นนันแผ่เถิงป้อแม่วงศาละ ปุตตีปุตตาลูกเต้าได้ไม่เอาเป๋นกำพร้า ตุ๊กข์โศกาตกผาน อันว่ามิจฉาจารเล่นจู้ มีโต้ษกู้ญิงจาย เป๋นคนวายวายจาตินี้หันแต่นี้ปัจจุบัน ก๋านดับขันธ์กาดก้อย บาปกรรมต้องห้อย อากบาปกรรมจ่องถอย เล่นจู้จักส่งอยู่ไปเกิด ในนรกเลือดอเวจี ยมบาลตี๋จะใจ๊ จุยจุยมา จุยหมาไล่กาบเตี้ยวแล่นขึ้นต้นงิ้ว หนามคมจา หนามบาดก๋ายาเลือดย้อย ตุ๊กข์จ่องห้อยเคืองขี จูน 500 ปี๋ยังบ่ป๊น ย้อนบาปล้ำล้นกั๋นนักหนา ตัสมาเหตุนั้นไส้คนน้อยใหญ่จายญิงจุ่งคะนิงละพราก เว้นเสียจากมิจฉาจาร บ่มีใจ๋บานจื้นสู้ลักเล่นจู้ ผัวเมียใผมีใจ๋ใสผ่องแผ้ว เป๋นดั่งแก้วประภา บุญจักรักษาจ้วยก๊ำ หื้อล่วงล้ำภัยมาร หื้อได้สุขสำราญบานเตี้ยงเต๊า ตุ๊กค่ำเจ๊าจักอยู่สวัสดี บ่อย่าจะแลนา บทถัดไปคือหากมาได้ผ่าตัดเส้นตี้สี่ ฟังถ้วนถี่ย่อมได้ปั๋ญญา คือมุสาวาทานั้นเล่า บ่หื้อคนหนุ่มเฒ่าญิงจาย ปากจ๋าหมายจุหลอก กำสอกกอกมายา กล่าวกำมุสาลวงล่อ หื้อผิดต่อกองธรรม อู้จ๋ายังกำบ่เตี้ยง อู้บิดเบี่ยงไปมา หื้อคนนานาเอาไม้ หื้อต้านได้ขีมอง ได้เสียเข้าเสียของก็ย้อนกำอู้ เผื่อว่าฮู้ก็เคืองขี กำบ่มีก็มาแป๋งใส่ กำบ่ใหญ่แป๋งหา ใผกล่าวกำมุสานี้โสด ย่อมมีโต้ษนักหลาย เป๋นคนวายจาตินี้บ่มีตี้สงสัย กั๋นต๋ายไปม้วยม้าง ย่อมไปอยู่สร้างในนรกอบาย เป๋นตุ๊กข์หลายเหลือแหล่ เมินนักแก่แสนปี๋ ย้อนเป๋นคนปากบ่ดีนั้นโสด อันนี้เป๋นโต้ษแห่งมุสานั้นแลนา ตัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าญิงจาย จุ่งจักหมายจ๋ำจื้อไว้ อย่าหื้อได้หายหนี กั๋นจักไขว่าตี้กล่าวอู้ อย่าหื้อหลิ่งลู่ผิดศีลผิดธรรม ไขอู้แต่กำอันซื่อ อย่าได้หื้อผิดเถียงแผกเบา กำบาปเศร้าปาลา กำมุสาหื้อเว้นขาด กำห้าวหาดตุ้มวาง นับเป๋นตางอันประเสริฐ ปาหื้อเกิดสวัสดีจาแลนา อันว่าผ่าตัดเส้นถ้วนห้าถัดไปนั้นไส้ มีจื้อไว้ว่าสุราเมรยะมัชฌะปมาทัฏฐานา พระพุทธาต๋นยศยอด ได้เตสนาโผดปันหมาย สอนสัตตาหลายโลกใต้ หื้อฮู้ไขว้กองดี หื้อมีสติฮู้รอด บ่กึ๊ดสอดเติงหา ยังสุราน้ำเหล้าอันเป๋นเก๊าปาวาย คือเสียเงินดายแต๊โสด บ่มีประโยชน์อันใด เมื่อกิ๋นเหล้าไปนั้นเล่า เมาแล้วเล่าลืมต๋น จ๋างานหงนหยาบจ๊า มักสวกก้าโกธา มักใค่จ๋าอวดอู้ว่าต๋นหากฮู้นั้นแลนา มักกล่าวจี้แจ้งด่าเป๋นกำหยาบจ๊านานา ด่าตึงป้อตึงแม่ ด่าเฒ่าแก่ญิงจาย เป๋นคนปาวายบาปเศร้า ยังหื้อต๋นไม่เอาเสียของ เสียเงินเสียทองบาดต๋าย เจ็บป่วยไข้ก็ย่อมมีมา อายุวรรษานั้นก็หมิ่นสั้นปันต๋าย ย้อนดื่มสุราหลายนั้นโสด หากมีโต้ษหลายประก๋าน เป๋นดั่งนิทานแต่เก๊าสืบต่อเล่ากั๋นมา ดั่งเฮาจักจ๋ากล่าวจี้ หื้อฮู้ถี่ยาวไปว่ายังมีต๊าวห่อใจ๋ต๋นนึ่ง ต๋นองอาจย่อมกิ๋นเหล้าบ่ขาดจุวันวันมา วันนึ่งนายามเจ๊าก็หื้ออามาตย์เก๊าต่างต๋าไปเอายังจิ๊นวันวามาลาบลู่ แล้วเอามาสู่ต๋นกู เอาเหล้ามาจูอย่าจ๊า อามาตย์ก้าเตียมใจ๋ก็จ๋ากำไปน้อมไหว้ว่า ว่าจิ๊นอันซื้อไว้เมื่อวันวา หากมีหมาตั๋วปู้ก้าไปตื้นลู่เอาไป จากเยียะฉันใดนั้นเล่า ตี้นั้นพญาเจ้าก็ไขปั๋นว่าหื้อสูปากั๋นตึงหมู่ ไปเอาจิ๊นมีอยู่ยังกาด เครื่องในอย่าไปขาดนำมา อามาตย์ก็จ๋าบอกจี้ว่าวันนี้เป๋นวันพระวันศีล สัตว์ตังหลายเปิ้นบ่ฆ่า เขาบ่ฆ่าก็บ่แก๋งโจ๋ โจ๋รลอมแปงคำจ๊าแลนา โจ๋รลอมแปงคำเจ๊าแลนา อันว่าพญาต๋นนี้ หากฮักลูกไท้ปุตตา ก็เรียกหาลูกน้อย อันพ่งอ่อนอ้อยขวบปี๋ นางต๋าสีขาใจ๊ก็เอากุมารนั้นไส้ไปหายังต๋นราชาผู้เป๋นป้อ ก็อุ้มลูกน้อยหน่อจายเดียว ใจ๋ก็กึ๊ดเหลียวไปหายังจิ๊นป๋านั้นเล่า จักกิ๋นกับเหล้ายามงาย ต๊าวหากเมามายบ่ไร้ ก็หักคอลูกไท้บัดเดียว แล้วจ๋าเหลียวบอกกล่าวหื้อป้อครัวเฒ่าถาวบ่จ๊านำไปอ่อมซ่าเร็วไว ป้อครัวคนในหนุ่มเฒ่ากั๋นต๊าวเจ้าไขปั๋นก็ปากั๋นไววาด เอาลูกน้อยต๊าวราชหอคำ ไปต้มยำอ่อมซ่าหื้อต๋นเจ้าฟ้าราชากิ๋นกับสุราเมื่อเจ๊า อันว่าจิ๊นลูกเต้าเขายำ ต๊าวกิ๋นเป๋นอันดีอันลำหลายแล กิ๋นแล้วแผ่หลับไปก็มีหั้นแลนา กั๋นตื่นมาเมื่อเจ๊าก็ถามหาลูกเต้าสายใจ๋ว่าหมู่เสนาในบ่จ๊า ก็ไหว้เจ้าฟ้าตูลสาว่าเมื่อวันวานั้นเล่า ต๊าวเจ้าได้หักคอยังลูกสบลูกหล้า หื้อเอาไปอ่อมไปซาต้มนั้นเล่า ต๊าวยังกิ๋นกับเหล้ายามงาย กั๋นว่าต๊าวคะนิงหมายกึ๊ดได้ ก็โศกไหม้เครื่องขี เหตุต๋นได้ฆ่าลูกตี้ลูกเต้า ก็ย้อนว่ากิ๋นเหล้าเป๋นเหตุ จึงได้เถิงเขตโศกา อันว่าสุรานิโสต กิ๋นแล้วย่อมมีโต้ษหลายประก๋าน ดั่งกำโบราณแต่เก๊าว่าบ่มีบ่ดีดื่มเหล้าสุรานั้นแลนา เหมือนดั่งคนญิงจายน้อยใหญ่ ฮู้กึ๊ดไขว่เว้นขาด บ่หื้อเหล้าได้หยาดลงคอ ฮู้กึ๊ด ปออิ่มก้าย ฮู้เบื่อหน่ายสุรา เตวดาย่อมจื้นสู่ สาธุอยู่ยินดี หื้อได้สุขีอยู่เตี้ยงเต๊า วรรณะเล่าโสภา จุมโรคาพยาธิก็บ่มาปาดในต๋น เป๋นมงคลอันประเสริฐ ปาหื้อเกิดสวัสดี กั๋นต๋ายหนีม้วยม้างจากโลกกว้างเมืองคน ย่อมเอาตั๋วเอาต๋นไปเกิดจั๊นฟ้าเลิศโขงสวรรค์ ตัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าญิงจาย ฟังกำสาธยายตี้กล่าวจี้ เถิงผะตัดห้าเส้น หื้อหลีกเว้นหนีไก๋ ตังยังตางจังไรถ่อยจ๊า อันเป๋นบาปก้ากาลี อันว่าผะตัดดีนี้ไส้ จ๋าเปรียบไว้ดังกองศีล อันเจียงจินบ่เศร้า อันพระพุทธเจ้าเฮาราได้เตสน์เตสนาผายโผด นำสัตว์โลกข้ามโอคะสงสาร เถิงนิพพานเวียงแก้วเป๋นตี้แล้ว มโนนัยกั๋นคนผู้ใดน้อยใหญ่ ได้ตวยไต่ปฏิบัติต๋ามยังผะตัดงามห้าเส้น ฮู้หลีกเว้นตางถ่อย มักใฝ่ฮอยตางดี จักได้สุขีบ่ขาด ตั้งแต่จาติปัจจุบันเถิงดับขันธ์กลับราก ต๋ายเสียจากเมืองคน ย่อมเอาตั๋วเอาต๋นไปเกิดจั๊นฟ้าเลิศเกษมสะเร ดังบาลีแต่เก๊าอันตั้งไว้นั้นเล่า นำมาว่า สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติง ยันติ ดังนี้ไขกล่าวจี้ว่า ผู้จักได้เอาต๋นไปเกิดตี้ประเสริฐเมืองสรวงสวรรค์ ได้สุขคืนวันค่ำเจ๊า หรือจักมั่งเต้าถมนา หรือจักไกลกาไปรอด เวียงแก้วยอดเนรปาน ก็ย้อนศีลเจียงคานนี้เล่า หากเป๋นเก๊านำไป เหตุนั้นเฮาต้านตังหลายควรมีใจ๋กึ๊ดจะกึ๊ดมีศีลฮักษา ศีลจักปาป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้สุขเจยบานจื้นจ้อย ดังใฝ่ฮอยผาถนาแลนา แถมประก๋านนึ่งไส้ กองบุญอันใหญ่ผาเสริฐอันล้ำเลิศสามประก๋าน ตานังคือหื้อตานบ่ขาด สีลังมีศีลสะอาดฮักษา ภาวนาหมั่นภาวนาติดต่อ มีสมาธิก่อในใจ๋ ปัญญาใสล้ำเลิศจักบังเกิดมีมา ขอศรัทธาเฮาต้านตังหลายมวลหมู่ อันตี้ฟังอยู่เป๋นหนตางนำเอาไม้ เจ็บป่วยไข้ก็อย่ามาปาน เคราะห์ภัยมารอุบาทว์อย่ามาปาดก๋ายา แม้นผาถนาใค่ได้หรือมักใฝ่อันใด บ่หนีไก๋จากธรรม ขอส่งกำกู้เจื้อ ดังใฝ่เอื้อใจ๋หมาย ขอหื้อมีอายุหลายเตี้ยงเต้า 120 ขวบเข้าวรรษา อย่าได้ไก๋กล้ากาดก้อย ยุจุใหญ่น้อยจายญิงแด่เต๊อะ นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุยังผะตัดห้าเส้น ก็บังคมสมเร็จสดี พระธรรมเตสนา เรื่องผ้าตัดห้าเส้นก็จบลงไป ปอศรัทธาญาติโยมตังหลาย เรื่องผ้าตัดห้าเส้นก็คือศีลห้า เฮาก็ได้ปฏิบัติ เฮาก็ได้ฮับมาเป๋นประจ๋ำ บางเตื้อวันนึ่งสองเตื้อสามเตื้อ แต่เฮานำไปปฏิบัติหรือไม่ ปอศรัทธาญาติโยมตังหลาย บางคนก็ยังว่า เอ๊ะ เมว่าตวยเปิ้นเป๋น ว่าตวยเปิ้นไปต๋ามไป แต่บ่ฮู้ความหมายก็มีนะ บางคนว่าไปต๋ามเปิ้นนั้นแหละ แต่บ่ได้นำไปปฏิบัติ ก็เพราะบ่ฮู้ความหมาย ศีลห้าข้อตี้นึ่ง ปาณาติปาตา เว้นก๋านทรมานสัตว์ เว้นจากก๋านฆ่าสัตว์ แม้แต่ทรมานก็ถือว่าเป๋นหนตางตี้จะทำหื้อเสียศีลข้อตี้นึ่ง อย่างเอาไก่ไปจ๋นอย่างเอี้ย ปอศรัทธา บางคนจ๋นปอดยังเฒ่าปอแก่แล้วนะ หัวขาวส่วนบุญอุ้มไก่ไปจ๋นเนี่ย มันบ่เปิงนะ บ่เปิง วันพระวันศีลไปวัด ป๊นวันพระวันศีลเอาไก่มาจามกั๋น เอาไก่มาจ๋นกั๋น เอากวางมาจ๋น เอาจิ้งหรีดมาจ๋นกั๋น ถือว่าเป๋นบ่อเกิดแห่งก๋านตี้จะผิดศีลข้อตี้นึ่ง ก๋านทรมาน ก๋านฆ่าสัตว์นี่ก็เป๋นบาปเป๋นกรรมไปต๋าม จะกรรมนักกรรมน้อยนั้นอยู่ตี้สัตว์นั้นมีบุญคุณหรือไม่ สัตว์ฆ่าเล็กฆ่าน้อยก็ได้บาปน้อยไป สัตว์ฆ่าตี้มีบุญคุณก็เป๋นสัตว์ เป๋นบาปตี้หนักขึ้นมา ฆ่าผู้มีพระคุณ เช่น อันอย่างฆ่าป้อฆ่าแม่ ฆ่าพระอรหันต์เนี่ย อย่างตี้ออกในธรรมมาลัยโพธิ์อะ ฆ่าป้อฆ่าแม่ ฆ่าพระอรหันต์ กรรมนี่เนี่ย ในกี่ภพกี่จาติก็บ่ฮู้ ต้องรอพระพุทธเจ้าต๋นตี้ห้า บัดเดี๋ยวนี้พระพุทธเจ้าต๋นตี้สี่ยังโผดบ่ได้นะ จะทำบุญทำอะหยังก็จ้างเต๊อะ ในห้วงพระพุทธเจ้าองค์ปัจจุบันนี้ยังบ่สามารถตี้จะป๊นได้ เปิ้นบอกว่ากรรมอันหนักตี้สุด ฆ่าป้อฆ่าแม่ ฆ่าผู้มีพระคุณ ฆ่าพระอรหันต์ ต้องรอพระพุทธเจ้า พระอริยเมตไตรองค์ต่อไปตี้จะต้องตึงมาโผดได้โด ขนาดนี้ก็ นี่โต้ษหนักโต้ษเบาก็อยู่ตี้ก๋านกระทำของเฮา มีเจตนาเป๋นหลักนะ บางครั้งบางทีเฮากระทำหื้อสัตว์ต๋าย เฮาบ่มีเจตนาก็บ่เป๋นหยัง อย่างในกฎของพระเณรเปิ้นบอกว่า มีปัญหาของพระเณรว่า เฮาเดินไปต๋ามตางไปเหยียบเอามดต๋าย ผิดศีลก่อ จะผิดหรือบ่ผิดอยู่ตี้เจตนา ถ้าเฮาบ่ฮู้บ่มีเจตนา บังเอิญไปเหยียบใส่มัน มันต๋าย เฮาก็บ่มีโต้ษ เนี่ย ถือว่ามีเจตนาเป๋นหลัก ศีลข้อตี้สอง ห้ามบ่ลื้อลักเอาของใผ ของบ่ใจ้ของเฮา แม้แต่เข็มเล่มเดียวเนี่ย บ่ใจ้ของเฮาก็จะไปถือเอา ถือว่าเฮาได้ถือศีล เฮาได้ฮักษาศีลข้อตี้สอง บ่ไปลักไปจก บ่ไปขโมยของใผ ศีลข้อตี้สาม บ่ประพฤติผิดลูกผิดเมียผิดผัวคนอื่น ยินดีเฉพาะสามีภรรยาของตนเท่านั้น ยินดีเฉพาะในสามีและภรรยาของตน บ่นอกใจ๋ผัว บ่นอกใจ๋เมีย อย่างนี้ถือว่ามีศีลข้อตี้สาม ศีลข้อตี้สี่ บ่พูดปดปดเท็จ บ่จุ บ่หลอก บ่ลวง บ่ติฉินนินทาว่าร้ายใผ ใผจะดี ใผจะฮ้าย บ่ต้องไปสนอกสนใจ๋ ดูแต่ตั๋วเก่า ปากของเฮาเนี่ย ตี้อู้ตึงวันเนี่ย ทำหื้อคนอื่นเสียอกเสียใจ๋ กระทบกระเทือนจิตใจ๋คนอื่นหรือไม่ เมื่อกึ๊ดได้แล้ว บ่ควรตี้จะอู้ บ่ควรตี้จะไปสนอกสนใจ๋ เถิงได้ยินคนอื่นมาอู้หื้อฟังว่า อี่นั่นเป๋นอย่างนี้ อี่นั่นเป๋นอย่างนี้ ได้ยินแล้วก็ดักไว้ ทำเหมือนบ่ได้ยิน ทำเหมือนบ่ฮู้บ่หัน ถ้าคืนอู้ไปหันไป ไปบอกไปตอบต่อไป มันเป๋นเรื่องเป๋นราว เหมือนกับเอาดาบมาฟันคอตั๋วเก่า สิ่งใดตี้บ่เป๋นมงคลกับตั๋วกับตน บ่ต้องไปอู้ บ่ต้องไปเจรจา มันผิดศีลข้อตี้สี่ ข้อตี้สี่เนี่ย บ่หื้อพูดเท็จ บ่หื้อสนส่อ บ่หื้อส่อเสียด บ่เอากำเหนือไปอู้กำใต้ บ่เอากำใต้ไปอู้ตางเหนือ บ่หื้อสนส่อซึ่งกั๋นและกั๋น บ่หื้อพูดปดมดเท็จ บ่อู้กำหยาบกำคาย กำแจ้งกำด่า กำหยาบกำคายคือกำแจ้งกำด่า เป๋นบ่อเกิดแห่งก๋านผิดศีลข้อตี้สี่ เอาอยู่ตึงมื้อตึงวันนี้ เพื่อความสมัครสมานสามัคคีกั๋น ก็เพราะเฮามีกำอู้ตี้เป๋นมงคล แต่ถ้าเฮาเป๋นคนอู้บ่ดี เป๋นคนติฉินนินทา ชอบเล่าขวัญจาวบ้านจาวจอง อู้ มันแตก ทำหื้อแตกความสามัคคี แตกกั๋นตึงบ้านตึงจอง ก็เพราะปากของเฮา ป้อออกศรัทธาญาติโยมตังหลาย ศีลข้อตี้สี่นี้สำคัญ ถ้าเฮาอู้ดี กึ๊ดดี ทำดี เป๋นมงคลแก่เฮา ศีลข้อตี้ห้า หื้อรักษาสุขภาพร่างกาย บ่นำเอาสิ่งเสพติดต่างๆ นานามาเข้าสู่ร่างกาย สุรายาเมาเป๋นของทำลายสุขภาพ ทำลายร่างกาย แต่ถ้าเฮามีเจตนาแหมอย่างนึ่ง ป้อออกศรัทธา เฮามีเจตนาเป๋นหยูกเป๋นยาเนาะ เป๋นหยูกเป๋นยา ตั้งอกตั้งใจ๋ อู้ ข้าบ่สบาย ข้าอยากจะหื้อสุขภาพแข็งแรง มีเจตนา มันอยู่ตี้เจตนาของป้อออก จะขอป้อออกศรัทธา เอามาผสมยาเป๋นยารักษาสุขภาพร่างกาย อันนี้ก็ถือว่ามีเจตนาแหมอย่างนึ่ง เพื่อเฮาบ่ได้หื้อ บ่อยากจะเสียสุขภาพ บ่หื้อได้สิ่งเหล่านั้นไปทำลายสุขภาพของเฮา อย่างตี้เฮาหันตึงมื้อตึงวัน บางพ่องก็ดื่มจ๋นเกินไป บ่ว่ากลางวัน บ่ว่ากลางคืน ดึกดึ่งกึ่งคืน กิ๋นกั๋นจ๋นปอ คือจ๋นปอแจ้งอะ นั่งกั๋นดื่มกั๋นจ๋นปอแจ้ง ก็เกินไป นี่บ่นึกเถิงสุขภาพร่างกาย มีก๋านมีงานตี้เปิ้นเลี้ยงฟรี กิ๋น กิ๋น หันเปิ้นมาเลี้ยงฟรี กิ๋น จ๋นได้หามปิ๊กบ้านก็มี ป้อออกศรัทธาญาติโยมตังหลาย นี่เปิ้นฮ้องว่าคนเกิดมากิ๋น เกิดมาหันแต่กิ๋น บ่นึกเถิงสุขภาพร่างกายของตนเอง ก็ นี่ก็ถือว่าผิดศีลข้อตี้ห้า ดังตี้อาตมาได้เกริ่นกล่าวมา ผ้าตัดห้าเส้น ก็คือได้แก่ศีลห้า เป๋นของซื่อตรง เมื่อผู้ใดได้ปฏิบัติถูกต้อง ย่อมได้รับความสุขความเจริญ เจริญ มีความสุขความเจริญ ตึงภพนี้และภพหน้า ถ้าผู้ใดฝ่าฝืน ก็ย่อมได้รับโต้ษของใผของมัน แต่ละข้อแต่ละข้อไป ผู้ใดมีศีล ก็ขอหื้อได้ตั้งอกตั้งใจ๋ ก่อนตี้จะเข้าพรรษา บางครั้งบางทีเมื่อตี้ผ่านมา ข้าพเจ้าได้ผิดศีลข้อนั้นข้อนี้ โอ้ ตั้งแต่นี้ไป พรรษานี้ 3 เดือนเนี่ย ข้าได้ยกมือสาธุตั้งสัจจะอธิษฐานไว้ ข้าจะเริ่มทำบุญหื้อตานด้วยก๋านรักษาศีล ศีลมัย บุญเกิดก๋านรักษาศีล ได้บุญนักยิ่งกว่าก๋านหื้อตาน ภาวนามัย บุญได้นักกว่าก๋านรักษาศีล ขั้นตอนของก๋านรักษาศีล หื้อตานยังน้อย ได้ยังน้อยกว่าก๋านรักษาศีล รักษาศีลน้อยกว่าก๋านเจริญภาวนา ก๋านสมถภาวนาและวิปัสสนาภาวนา ได้บุญนักกว่า ดังนั้นก็ขอป้อออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋สัจจะอธิษฐาน ข้าพเจ้าจะรักษาศีลห้า จะได้ไปวัดไปวา หื้อครบ 13 ศีล ในพรรษานี้มี 13 ศีล ข้าจะไปตึงครบ 13 ไปประพฤติปฏิบัติ โดยก๋านไหว้พระ โดยก๋านใส่บาตรหยาดปก โดยก๋านไปฟังน้ำฟังธรรม โอ้ สูงกว่านั้น ข้าพเจ้าจะไปนอนวัดนอนวา ได้ถือปฏิบัตินังศีล ศีลแปด ศีลแปดก็เพิ่มมาแหมหน่อยนึ่ง คือเว้นจากก๋านนอนร่วมกับสามีภรรยา วันคืน วันกับคืน อย่างนี้เป๋นต้น เว้นจากก๋านนอนจากตี้มุงตี้บังอันในเดียวกั๋น ในสามีภรรยา ในเนี่ย หลีกเลี่ยงไปนอนวัด นี่ข้อตี้สาม ข้อตี้สี่ ข้าพเจ้าจะทำรับประทานอาหารเหียสองครั้ง ก๋านเจ๊าและต๋อนเตี้ยง ก่อนเตี้ยง หลังเตี้ยงไปก็ของดเว้นก๋านบริโภคอาหาร อันนี้เป๋นศีลแปดเนาะ เว้นจากก๋านฟ้อนรำขับร้องประโคมดนตรี ประดับประดา ลูบไล้ของหอม เว้นจากก๋านนั่งนอนบนตี้นั่งตี้นอนอันสูงอันใหญ่ อันข้อตี้แปด พ่อศรัทธาญาติโยมตังหลาย บางคน โอ้ ข้าพเจ้าจะไปนอนวัดเนาะ ปี๋นี้ 13 ศีล ข้าจะไปตั้งใจ๋เสริมบุญญาปารมีหื้อแก่กล้าขึ้น ตี้ผ่านมา โอ้ ได้สำบุกสำบันในเรื่องบ่ดีบ่งาม โอ้ ต่อไปนี้ข้าก็มีอายุมาปูนนี้แล้ว จะตั้งอกตั้งใจ๋หื้อสร้างบุญสร้างกุศลหื้อกับตั๋วเองพ่อง เลี้ยงลูกเลี้ยงหลานใหญ่โตหน้าต๋ากล้าบาน เขาก็มีฐานะตี้อยู่ตี้กิ๋น เขาก็ได้มีลูกมีหลานกั๋นแล้ว เฮาก็สละ จะไปห่วงลูกห่วงหลานห่วงทรัพย์สินสลิงคาร หื้อสร้างบุญญาปารมี เปิ้นฮ้องว่าสร้างอริยทรัพย์หื้อกับตั๋วเอง ก่อนตี้จะเดินทางไปในภพหน้าจาติหน้า ป้อออกศรัทธาญาติโยมตังหลาย อาตมาได้ใจ๊เวลามาปอสมควร ตี้ได้มาแตนต้านพระครูอภิวัฒนวิกรมในเจ๊านี้ ก็ขอยุติไว้เพียงเต้านี้ ใผตี้เหลือเวลานี้สัก 3-4 นาที ก็โทรมาอู้มาจ๋ากั๋น แล้วเฮาก็ไปปะกั๋นในมรดกธรรมกำเมือง เรื่องนางเก๊าฮ้าน ใน 6 โมงเถิง 7 โมง 6 โมงเถิง 7 โมง ช่วงนี้ใผมีเวลาก็จะแจ้งผลก๋านฮับฟัง โทรมาตี้ 081 289 8992 เนาะ ป้อออกศรัทธาญาติโยมตังหลาย 081 289 8992 เจริญปอน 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 ครับ ไหว้สาครับ ท่านพระครู โอ้ เสียงนี้เป๋นป้อน้อยบุญปันนี่ โอ้ ฟัง เป๋นหน้าบุญแท้ๆ วันนี้ได้ฟังท่านพระครู อันกา ถามมือถือนี่คนใดมีนี่ โอ้ สบายแล้ว อันกา เออ ฟังชัดเจน คนเมืองไทยนี่มันต้องมีตำรวจก็ได้อะ ต้องมีตำรวจ ต้องมีคุกมีคอกเนาะ ครับผม สบาย ดี นี่แหละ ครับผม สบายดี สบายดี ป้อน้อยก็สบายดีเนาะ ฮะ มาหยังสันป่าตอง โอ้ อ๋อ ถ้ามีโอกาสวันหน้ามาแอ่วเน่อ โอ้ เป๋นหยัง โอ้ย มีโอกาสอยู่ ครับผม ครับผม บุญรักษา บุญรักษา ครับ ครับผม เจริญปอน ป้อน้อยบุญปัน เจริญปอน ป้อน้อยบุญปันจากเมืองฝาง เจริญปอน ไหว้สาต้านพระครูเจ้า โทรมาจากไหน โทรมาจากคนเฒ่าบกกลางเจ้า ฟังชัดเจนก่อตี้บกกลางอะ ก็ฟังชัดเจนขนาด เริ่มฟังตั้งแต่ต้นมาแล้วเนาะแม่ เจ้า ดีละ วันนี้บ่ได้ส่งไปแล้วเนอะ ฟังละ เจ้า อยู่ดีมีสุขเนอะ ธรรมเถิงแล้วเนาะ ธรรมเนาะ เถิงมา เอาเนอะ โอ้ แต่กะได้ขอบคุณเนอะแม่ เดี๋ยวเอาปอนเดี๋ยวสักหน่อยนะ เอาปอนเดี๋ยวสักหน่อย ตี้ได้ส่งธรรมมาถวาย ก็ขอเป๋นบุญเป๋นกุศล ได้ตานธรรม สัพพะทานัง ธัมมะทานัง จินันทิ ก๋านหื้อธรรมเป๋นตาน เป๋นบุญเป๋นกุศล ได้ปกปักรักษา ยังแม่อุ๊ยจันทร์สม หื้อได้พร้อมครอบครัว หื้อได้อยู่ร่มเย็นเป๋นสุขเน่อแม่อุ๊ยเน่อ แม่อุ๊ยจันทร์สม แม่อุ๊ยจันทร์สม ใจปัญญา เปิ้นได้ส่งธรรมมาถวายนึ่งเรื่อง นึ่งเรื่อง จะได้นำไปมาเตสนาในโอกาสต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้าต้านพระครู แม่อุ๊ยอินฟังอยู่นะเจ้า โอ้ แม่อุ๊ยอินมาจากสะเมิง ฟังชัดเจนนะแม่อุ๊ยอินเนาะ บ้านทุ่งเรดิโอนะ ชัดเจนเจ้า โอ้ ดีละ บ้านทุ่งเรดิโอ ฟังตั้งแต่ต้นมาแล้วนะต้านพระครู โอ้ ดีละ ขอบคุณมากๆ เจริญปอน วันนี้ได้มาแตนแถมแล้วเนาะ วันนี้ได้มาแตนต้านพระครูเปิ้นติดศาสนกิจ เจ้า ขอบคุณแม่อุ๊ยอินเน่อ เจ้า เป๋นก๋ำลังใจ๋ต้านพระครูตลอด บุญรักษา เจ้า อยู่ดีมีสุข เจริญปอน เจ้า ครับ กราบไหว้สาเจ้าต้านพระครู โทรมาจากไหน แม่คำนวณ อำเภอบางปาน จังหวัดลำปาง แม่คำนวณ มาจากลำปาง ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า แดนดินถิ่นล้านนานะเจ้า โอ้ แดนดินถิ่นล้านนา โด โอ้ น้ำบ่อหลวงปู้นน่ะ ไปวังเหนือ เจ้า เมืองปานปู้นน่ะ โอ้ นับว่าเป๋นบุญตี้เดียว แต่เอียเจ้า ได้ยิน โอ้ เป๋นบุญเป๋นกุศล สถานี เจ้าของสถานี เจ้า บุญรักษาเน่อ แม่คำนวณ เจ้า แม่คำนวณ กราบไหว้สาเจ้า บุญรักษา แม่คำนวณจากเมืองปาน เจริญปอน ไหว้สาครับ เจ้าพระครูครับ โอ้ น้องเบลกา ครับผม ฟังชัดเจนเนาะ ตี้ลำปางเนาะ ฟังบุญญาวาสชัดเจนดีนะครับ ฟังสถานีก็ว่าฟังไอ้เฟซ ฟังสถานีวิทยุครับ เอาวิทยุ ครับ ฟังตั้งแต่อาจารย์ ตั้งแต่ตี 5 แล้วครับ โอ้ ขอบคุณเน่อน้องเบล จะได้จัดแหมชั่วโมงครับ เดี๋ยวต่อแหม 1 ชั่วโมง มรดกธรรมกำเมือง บุญรักษา อยู่ดีมีสุข เจริญปอน ครับ ไหว้สาครับ โอ้ ท่าน พ่อบุญธรรมนี่ ครับผม ฟังชัดเจนเนาะ ตี้เวียงป่าเป้าอะ ชัดเจนครับ วันนี้ตังวิทยุตังสถานีบ่ออกเว้ย เอา ฟังโทรศัพท์เนาะ ครับ โอ้ ดีละ ดีละ ฟังโทรศัพท์เนี่ย ได้ฟังกั๋น มีเทคโนโลยี ครับ ใจ๊เป๋นประโยชน์ ขอบคุณเน่อ พ่อบุญธรรมเน่อ ครับ ครับ ไหว้สาครับ อยู่ร่มเย็นเป๋นสุข ขอสายสุดท้ายเน่อ ขอสายสุดท้าย เจริญปอน ไหว้สาครับ พระครู โอ้ พ่อหนาน นาแดง นาน้อย จากวันนั้นนะครับ นาแดง น่าน เร็วกว่าได้โทรหานี่ครับ ฟังชัดเจนเนาะ ตี้น่านเนาะ ครับ ครับ ชัดเจนดีครับ โอ้ เป๋นตั๋วแทนของ ครับ วันพระครูครับ เป๋นตั๋วแทนของปี้น้องจาวน่าน ครับ ฟังแล้ว ได้มาแจ้งผลก๋านฮับฟังก็ดีละ ครับ มันตึงม่วนอกม่วนใจ๋ มันเข้าใจ๋ เพราะนักธรรมสอนนั้นเปิ้นว่า แสงเทียนสว่างต๋า แสงธรรมความเข้าใจ๋ นักธรรมเข้าใจ๋ บุญรักษา อยู่ดีมีสุข ครับ ฟังธรรมเป๋นยาทา ภาวนาเป๋นยากิ๋น ตึงแม่นแต๊ครับ แจ้ละ ขอนำรายก๋านนี้จากไปก่อนเน่อ ขออำนวยอวยปอนหื้อศรัทธาสาธุชนทุกท่านจงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอจงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ผู้จุ๊คน